ఈ రోజు నేను నా రూమ్ క్లీన్ చేసుకుంటుంటే కిందంతా థర్మాకోల్ ఉండడం కారణంగా సరిగ్గా క్లీన్ చేయలేకపోతున్నా. దీన్ని క్లీన్ చేయడానికి ఒక వాక్యూమ్ క్లీనర్ చేద్దాం రండి. సో ఫస్ట్ అయితే ఒక థమ్స్ అప్ బాటిల్ తీసుకుని ఇలా కట్ చేసుకోవాలి. కట్ చేసుకున్న తర్వాత ఒక డీసీ మోటార్ పీవీ షీట్ తీసుకుని ఇలా జాయిన్ చేసా. సో ఇప్పుడు ఈ డీసీ మోటార్ తీసుకెళ్లి బాటిల్ అంటించుకోవాలి. సో అంటించేప్పుడు సబ్స్క్రైబ్ చేయండి, ఇటువంటివి చాలా చేద్దాం. సో ఇప్పుడు ఆ మోటార్కి ఒక ఫ్యాన్ కూడా ఫిట్ చేసా. అన్నట్టు చెప్పడం మర్చిపోయింది, బాటిల్ వెనకాల మనం ఇలా హోల్స్ చేసుకోవాలి. ఇక మోటార్ పని చేయడం కోసం ఒక స్విచ్ అలాగే బ్యాటరీ కనెక్ట్ చేసా. సో ఇప్పుడు ఈ మస్కిటో బ్యాట్ నుంచి నెట్ తీసుకుని బాటిల్ కనెక్ట్ చేసి ఎలా కట్ చేసామో అలాగే ఫిక్స్ చేసేస్తే మన వాక్యూమ్ క్లీనర్ రెడీ అయిపోయినట్టే. దీన్ని పట్టుకోవడానికి నేను ఒక హ్యాండిల్ ఫిట్ చేసుకున్నా. ఇక దీన్ని ఆన్ చేస్తే ఇదైతే పర్ఫెక్ట్ గా వర్క్ అవుతుంది. దీన్ని యూజ్ చేసి నా రూమ్ ని చాలా ఈజీగా క్లీన్ చేస్తా.